요즘 날씨 쌀쌀한데 목이 칼칼하고 가래 끓어서 힘드시죠? 그 국민 가수 송가인 씨가 칼바람에도 목소리 짱짱하게 지키려고 매일 챙겨 먹는 게 있대요. 이게 도라지보다 10배나 강력한 천연 가래약이라고 하더라고요. 그게 바로 향긋한 유자예요. 유자 껍질에 있는 좋은 성분들이 목의 염증을 싹 가라앉히고 끈적끈적한 가래를 삭혀준대요. 비타민C도 엄청 많아서 감기 예방에도 최고고요. 그런데 유자차 드실 때 꼭 보셔야 할 게 있어요. 하얀 설탕에 잔뜩 재운 청은 너무 달아서 오히려 목에 안 좋을 수 있대요. 꿀이나 올리고당으로 만든 청을 드시거나 설탕을 조금만 넣어서 드시는 게 우리 몸에 훨씬 좋대요. 올겨울엔 따뜻한 유자차로 목 건강, 기관지 건강 꼭 챙기세요.